สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันพุธวันที่ 29 เนาะค่ะ เห็นอยู่นี่เป็นประวัติของแนวทางพ่อเก่ง เป็นจังใดเนาะเอฟซี แนวทางพ่อเก่ง มีไผโชคไผหมานนำเพิ่นบ่เนาะค่ะ แนวทางพ่อเก่งวันที่ 27 ที่ผ่านมาพี่น้อง ลาวพัฒนาออก 927 สองตัวกอดข้อกันมา สองตัวบน ตัวเน้นตัวเจาะ 27 ค่ะ สามตัวตรงๆ พี่น้อง 927 แนวทางพ่อเก่งสามตัวตรงๆ แนวทางเพิ่นแตกสามตัวเนาะพี่น้อง สองงวดเจ๊ตาให้เบิ่ง ก็เข้าไป วิ่งรูดบ่ทันได้หลุดเนาะพี่น้อง มีเดินมาอยู่ค่ะ วิ่งรูดสองงวด ถือว่ายังไม่หลุด สามตัวมาต่อใหม่ วันที่ 29 2 ทุ่มครึ่งค่ะ กับลาวพัฒนาแนวทางพ่อเก่ง เพิ่นแตกสามตัวเด้อเอฟซี วิ่งรูดก็กอดข้อกันมา เอาเพิ่นให้มาวิ่งรูดค่ะ แนวทางใหม่เพิ่นให้มา 5 กับ 9 สองตัวสี่หาง 58 57 94 95 เบิ้ลค่ะ 55 สามตัวสามหาง 558 594 995 วิ่งรูดค่ะ 9 รอง 9 เด่น 5 สองตัวเน้น 58 กับ 95 สามตัวค่ะ 995 แนวทางพ่อเก่ง แคปหน้าจอค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อแนวทางพ่อเก่งเนาะค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาบ้างทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอามาพิจารณาของเจ๊ตาบัดนี้ เอฟซี พี่น้องป้องปาย หลุดไปอีกเนาะค่ะ 927 ลาวพัฒนาออกสามตัวบน 09 ล่าง ของเจ๊ตาหลุดไปสองตัวพี่น้องเอ้ย กราบขอโทษขออภัย มาแต่ 7 ตัวเดียวเนาะ วันที่ 24 หลุดไป อ้าว หลุดต่อกันแล้วของเจ๊ตา หลุดแล้วหลุดเลยเนาะพี่น้อง บ่มีกัก เอามาไปต่อ หลุดแล้วหลุดเลย ไม่มีกัก เจ๊ตาพารวยค่ะ ลาวพัฒนา มาใหม่ 29 ค่ะพี่น้อง 29 2 ทุ่มครึ่งเนาะ เป็นมื้อใหม่วันใหม่ เราไปต่อ พิจารณาใหม่เนาะ แนวทางเจ๊ตา วิ่งรูดค่ะ เจ๊ให้ 8 กับ 1 สองตัวสี่หาง 81 82 14 15 เบิ้ลค่ะ 88 สามตัวค่ะ สามหาง 881 115 วิ่งรูด เด่น 8 ค่ะ เด่น 8 รอง 1 สองตัวค่ะ เน้น 81 กับ 15 สามตัวเน้นหางเดียว 881 ค่ะ ของเจ๊ตาพารวย ไผจะต่อ แคปหน้าจอค่ะ แคปไว้ไปต่อกันเนาะ แนวทางของเจ๊ตาวันที่ 29 เมษาค่ะพี่น้อง ไผจะต่อกะแคปหน้าจอไว้ เจ๊ตาพารวย ไปต่อค่ะ เป็นของใคร ไปต่อ คลิปนี้ก็จะมีห้าเซียนดังค่ะ มีเจ๊ตา อ.น้อยนำโชค อ.สมใจ แนวทางพ่อเก่ง สี่เซียนพี่น้อง หาว่าซั่น สี่เซียนดัง สี่เซียนดังค่ะ อ.น้อยนำโชคค่ะ หลุดไป กราบขอโทษขออภัยเนาะ อ.น้อยนำโชค สามตัวค่ะ 927 สามตัวบน 09 วันที่ 27 ที่ผ่านมา หลุดแล้วหลุดเลย สองตัวบ่เข้าบ่มาบ่เดิน สองงวดติดค่ะ อ.น้อยนำโชค บ่เดินเลยเนาะพี่น้อง ไม่เดินไม่เข้าเลย อ.น้อยนำโชค แนวทางใหม่ของเพิ่นค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 7 6 กับ 7 สองตัวค่ะ สี่หาง 64 65 73 74 เบิ้ลค่ะ 66 77 สามตัว 7 664 773 665 วิ่งรูดเพิ่นเด่น 7 เด้อค่ะ รอง 6 สองตัว เน้นสองหาง 64 73 ค่ะ 64 กับ 73 เพิ่นเน้นให้ สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 764 แคปหน้าจอค่ะ ใครจะไปต่อกับ อ.น้อยนำโชคเนาะค่ะ ขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็มีแค่สี่เซียนดังเนาะพี่น้อง เจ๊ตาพารวย แนวทางพ่อเก่ง อ.น้อยนำโชค แล้วก็ อ.สมใจเด้อค่ะ แล้วคลิปนี้ก็เป็นของเจ๊ตาก็จะลงแต่วันพุธเนาะพี่น้อง มีจันทร์ พุธ ศุกร์ค่ะ บ่ได้ลงทุกมื้อ ลงทุกมื้อก็สิมีสองคลิปค่ะ ทุกมื้อที่เจ๊ตาลง จะมีสองคลิป เป็นของวันพุธเนาะค่ะ มีจันทร์ พุธ ศุกร์ ลงปกติ อ.น้อยนำโชค แคปหน้าจอค่ะ แคปแล้วได้ไปต่อค่ะพี่น้อง แคปแล้วไปต่อ ไปต่อ ลาวพัฒนา อ.สมใจ วันที่ 27 ที่ผ่านมาค่ะ ลาวพัฒนา ออก 927 09 ล่าง ของเพิ่นเข้าไปแต่วิ่งรูดพี่น้อง 7 ตัวเดียวเนาะ เข้าไป 7 หนึ่งตัว สองตัวหลุด อ.สมใจ ขอโทษขออภัย วันที่ 24 เข้ามา 9 ตัวเดียวค่ะ ขอโทษขออภัยหลายๆ อ.สมใจ แนวทางใหม่เพิ่นค่ะพี่น้อง ไผสิพิจารณา มาซ่อมพิจารณาไปนำกัน อ.สมใจ วันที่ 29 2 ทุ่มครึ่ง ลาวพัฒนาออกค่ะ วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 8 สองตัวสี่หางค่ะ 31 32 89 87 เบิ้ลค่ะ 33 88 สามตัว 389 331 889 วิ่งรูดค่ะ รอง 3 เด่น 8 วงกลมให้ 8 ตัวเดียวเด้อค่ะพี่น้อง 8 ตัวเดียวของ อ.สมใจ 31 ค่ะ กับ 89 เพิ่นเน้นให้สองหาง สามตัวเน้นหางเดียวค่ะ 389 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ ลุ้นกันใหม่เนาะค่ะ ลุ้นกันต่อ อ.สมใจ กราบขอบบุญขอบคุณหลายๆ ค่ะ อ.สมใจที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แนวทางบ่ว่าจะเข้าจะหลุดเพิ่นกะส่งมาให้เจ๊ตาลงตลอดเนาะพี่น้อง ไม่มีแนวทางก็ไม่มีช่องเนาะ กราบขอบคุณขอบคุณหลายๆ แล้วกะ FC ค่ะ ขาดบ่ได้ผู้เพิ่นเข้ามา เป็นกำลังแรงใจให้เจ๊ตามาตลอดเนาะค่ะ ในช่องน้อยๆ ของเจ๊ตาเนาะ มากดหัวใจ มาทักทาย มีอันใดที่เฮ็ดผิดเพิ่นก็เข้ามาบอกมาเตือนเนาะพี่น้อง เจ๊ตาก็น้อมรับทุกคำติชม เขียนผิดเขียนถูกเนาะ เว้าผิดเว้าถูก เจ๊ตาขอโทษขออภัยหลายๆ ค่ะ FC ผู้ใจดี เพิ่นก็คอมเมนต์มาได้เนาะค่ะ ช่วงนี้ก็มีทุกมื้อทุกมื้อลาวเนาะพี่น้อง เจ๊ตาลงบ่ทัน บ่หลายเนาะ ลงมื้อละสองคลิป เพิ่นขอมาเพิ่ม เจ๊ตาก็ลงให้อยู่ค่ะ บางทีเฮาเฮ็ดบ่ไหวก็คือบ่ไหวเนาะ FC เพิ่นก็เข้าใจอยู่เนาะค่ะพี่น้อง เพิ่นก็เข้าใจอยู่ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนา 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ ค คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ